안녕하세요. 별이 빛나는 집의 이업 팀장입니다. 오늘은 제가 소개해드릴 집은 회사에서 별장으로 사용하셨던 남양주시 수동면 입성리에 위치한 수동 IC에서 차량으로 3분 거리에 위치한 오늘의 집입니다. 보시다시피 이렇게 별장스러운 커다란 벽난로가 마련이 되어 있고요. 집은 이렇게 보시다시피 목조로 건축이 되어 있습니다. 이 집의 특징은 대지는 약 250평 정도의 큰 대지를 갖고 있고요. 건축 평수도 약 45평 정도로 널찍널찍합니다. 특이한 구조는 집이 1층, 1.5층, 2층 이렇게 나눠져 있고요. 앞마당, 뒷마당 전체적으로 다 활용하실 수 있는, 그리고 게다가 보이실지 모르겠는데 이렇게 수영장도 마련이 되어 있는 공간입니다. 저와 같이 집 둘러보시면서 차근차근 하나하나 꼼꼼히 둘러보도록 하겠습니다. 수동 IC에서 가장 가까운 전원주택을 한번 소개해 드리도록 하겠습니다. 보시는 바와 같이 마당이 전체적으로 250평이에요. 그리고 앞쪽에 저렇게 데크로 연장해서 마감을 해뒀기 때문에 더욱 넓게 마당을 활용하실 수 있겠습니다. 현재 보이시는 이렇게 데크 공간에서는 많이들 바베큐를 하셨던 흔적이 남아 있네요. 주차 공간은 마당 주차로 이 안쪽으로 내려가시면 차량을 주차하실 수 있고요. 집 뒤편으로도 주차를 2대나 마당에서 하실 수 있겠습니다. 이렇게 야외 풀장도 마련이 되어 있고요. 공간은, 외부 공간은 이렇게 충분히 활용하실 수 있는 걸 보실 수 있어요. 집 안으로 한번 들어가 보도록 하겠습니다. 현관은 4칸짜리 신발장이 위치하고 현관 넓이는 충분히 넓습니다. 옆쪽에는 전면 전신 거울이 마련이 되어 있고요. 중문은 사용감 있는 약간 오래된 스타일인데 이 정도는 충분히 교체가 가능하니까 너무 신경 쓰지 마시고요. 집 안에 들어오면 전체적으로 나무 목재로 이렇게 구성이 되어 있습니다. 보시면 구성이 좀 독특한데요. 들어오자마자 거실은 이렇게 큰 창으로 2군데나 개방감을 가질 수 있고, 2층에 하늘창도 마련이 되어 있습니다. 거실 넓이는 보시는 바와 같이 좁지 않아요. 굉장히 넓고요. 주방하고 연결된 듯 연결 안 된 그런 식의 구조입니다. 아주 좋은 대형 난로가, 배치카가 설치가 되어 있습니다. 이 정도 제가 사용해 봐서 아는데 이 정도 크기면 열감이 엄청나요. 굉장히 따뜻합니다. 그리고 2층에 보시는 거는 방인데요. 2층 방에서 이 거실하고 소통이 될 수 있게 뚫어놨지만 유리로 이렇게 마감을 해 두셨어요. 아마도 단열 때문에 그러신 것 같습니다. 거실에서 주방으로 한번 가보도록 할게요. 주방은 단순하게 기역자 구조고요. 기역자 구조에 식탁 자리는 지금 이쪽으로 두셨는데 앞쪽에 아일랜드를 두시거나 아니면 식탁을 큰 거를 두셔도 충분히 사용하실 수 있는 구성입니다. 싱크대라든가 이런 부분들은 조금 교체를 하시면 훨씬 더 스타일 있게 쓰실 수 있을 것 같고요. 이 주방에서 창이 하나 있는데 뒤쪽으로 이렇게 또 뒷마당이, 뒷데크가 마련이 되어 있어요. 그리고 이 뒷데크는 2층에 올라가서 다시 한번 설명드리도록 하겠습니다. 이 집의 독특한 구성은 지금 보시는 이렇게 2층으로 올라가는 계단이 하나 있는데 거실 앞쪽으로 반층 올라가는 계단이 또 하나 있어요. 그러니까 실제적으로 거실이 1층이면 1.5층, 그 다음에 2층 이렇게 구성이 되어 있는 아주 독특한 구성입니다. 주방 옆쪽에 욕실도 마련이 되어 있고요. 욕조가 있고 세면대, 양변기 있지만
타일이나 다른 부분들은 조금 손을 보셔야 되겠네요. 욕실 옆에는 역시나 계단 및 창고 마련이 되어 있고요. 거실에서 연결되는 1층, 그냥 연결되는 1층 방입니다. 방 크기 넓죠? 굉장히 넓습니다. 이런 벽지 구성이라든가 내부 이런 사용하는 자재, 마감재들은 조금 제가 거듭 말씀드리지만 조금 손을 보셔야 될 거예요. 이게 좀 독특한데요. 1층에 이렇게 방이, 넓은 방이, 게스트룸이 하나 있는데 이 방에서 노래방이 있어요. 이 방에서 베란다 공간인 것 같아요. 이렇게 보면 베란다 공간처럼 나왔더니 외부로 증축을 하신 것 같습니다. 창고 개념으로 증축을 하셨는데 뭐 에어컨도 달려 있고요. 노래방 스피커 충분히 달려 있어서 여기는 아주 노래방으로서의 완벽한 구성을 가지고 있네요. 깨알같이 미러볼도 있습니다. 노래방을 하실 때는 방음을 위해서 다 커튼을 다 달아 놓으셨어요. 방음이 잘 되도록. 1.5층 낮은 계단을 통해서 올라오면 넓습니다. 굉장히 넓어요. 보시는 바와 같이 방의 넓이는 약 5m에 6m 정도. 굉장히 넓은 방입니다. 커튼 열면 마당 앞쪽에 전경을 전체적으로 볼 수 있는 큰 창도 마련이 되어 있습니다. 우와, 방이 굉장히 넓어요. 이제 마지막으로 2층이죠. 2층 계단으로 올라가는 공간, 폭이나 계단 높이 괜찮습니다. 좁거나 높지 않아요. 거실에서 이렇게 연결되는 구성인데 유리로 마감을 해 주셨어요. 이건 당연히 단열 때문에 하신 것 같습니다. 거실이 오픈으로 되어 있으면 단열에 별로 효과적이지가 않거든요. 이 방도 역시 굉장히 넓은 크기를 가지고 있습니다. 또 2층의 천장에는 이렇게 우물천장 형태로 홈을 파두셔서 천고도 더 높아 보이는 효과를 가질 수 있고요. 이 방 굉장히 넓습니다. 뭐 침대 놓고 다른 거 다 배치하셔도 공간이 남아 돌 정도고요. 더욱 중요한 건 2층에 이렇게 미니 주방도 따로 마련이 되어 있습니다. 따로 2층에도 욕실이 마련이 되어 있네요. 여기는 다용도실이 따로 없으니까 이렇게 세탁기를 여기에 두셨네요. 이 공간 자체를 아예 다 이렇게 공간 분리가 될 수 있게 만들어 두셨고요. 이 2층에서 또 연결되는 또 재밌는 공간이 있습니다. 2층에 이렇게 또 따로 데크가, 야외 데크가 마련이 되어 있어요. 재밌죠? 2층에서는 이 뒷마당으로 또 바로 연결이 되는데 뒷마당에서 1층으로 또 내려갈 수 있는 계단도 이렇게 마련이 되어 있습니다. 그러니까 수영장에서 노시고 1층이든 2층이든 바로바로 연결해서 들어올 수 있는 그런 구성이에요. 재밌네요.